지금부터 오늘 심포지엄의 주제인 지방소멸과 지역회생 기조 강연을 시작하도록 하겠습니다. 오늘 발제자는 지역회생이라는 책의 저자로 일본에서 만들어진 지방소멸이라는 단어가 가지고 있는 실제적인 의미를 정확하게 이해하고 이에 대응하기 위한 지역의 실천을 강조하신 만큼 오늘 참석하신 분들이 함께 학습하고 실천 방안을 고민하기를 바라며 어렵게 모시게 되었습니다. 기조 강연을 듣고 질문이나 의견은 종합토론 시간에 함께 나누었으면 좋겠습니다. 강연은 지방회생의 저자 야마시타 유스케 교수님께서 일본어를 말씀해 주시면 그 일부를 통역하는 연속 통역의 방법으로 진행될 예정입니다. 발제를 맡아주신 지방회생의 저자 야마시타 유스케 교수님과 통역을 맡아주신 아시아농업농촌연구원 김기흥 대표님께 큰 박수를 부탁드리겠습니다. 예, 단상으로 올라와주시기 바랍니다. 안녕하세요. 今日は、ですね、ちょっと長いので急ぎながらお話ししていきますけれども、はじめまして。야마시타 유스케です. 잘 부탁드립니다. 야마시타입니다. 오늘 지금 발표한 내용을 제가 좀 많이 준비하는 바람에 조금 빠르게 넘어가는 부분도 있겠습니다. で今日は、この本を2018年に出して、こういうふうに訳していただいたということで、この内容についてお話しすることになると思います。 네, 제가 이 책을 2018년에 썼는데요. 그래서 그 내용을 오늘 소개하는 자리가 되겠습니다. 私は日本人で、九州や、中部地方とかいろんなところを転々と しまして、特に、北東部で調査をしてきました。ですので日本のことだけ今日はお話しします。 네, 저는 일본에서 태어나서 큐슈에서 공부를 하면서 여기저기 좀 다니긴 했는데요. 주로 북동부 지역에서 조사한 내용을 말씀드리도록 하겠습니다. いろいろと本を書いてまして、専門は社会学ですが、過疎限界集落、震災原発事故とか、それから、地域学とかをやっております。 저는 사회학을 전공을 했는데요. 과소나 아니면 한계마을 그리고 지진 재해에 관한 여러 가지 테마를 좀 다루어 왔습니다. それで私日本では限界集落のこの本が一番有名になっているんですけども、限界集落という言葉は聞いたことがありますか？ 일본에서 한계마을이라는 용어가 굉장히 유행한 시절이 있었는데 여러분도 한계마을이라는 용어를 들어보신 적이 있으신지요? 今日ここに来てる人は結構知ってるのかと思いますけど、30年前に限界と言われて30年経ってほとんど消えていない、それはなぜかというとやっぱり誰かが戻ってるからです。 30년 전에 한계마을이 이제 사라질 것이다 이렇게 얘기를 했는데 30년이 지난 지금도 사라지지 않고 있습니다. 이유는 누군가 돌아오고 있기 때문입니다. 村はしぶといというのがなかなか消えないというのが今日本の過疎問題の常識になっています。 마을은 매우 끈질기다, 강인하다. 이것이 한계마을을 비판하는 전문가들이 가지고 있는 견해라고 하겠습니다. その話も本当はしたいんですが今日は、こっちか早速、地方消滅論について、お話ししたいと思います。地方消滅論の登場とその問題点についてお話ししていきます。 네, 여러 가지 말씀을 좀 드리고 싶긴 한데 오늘은 지방 소멸론의 등장과 문제점에 대해서 말씀드리도록 하겠습니다.
で地方消滅論は、2014年5月に発表された民間のレポートです。 지방 소멸론은 2014년 5월에 발표된 민간에서 얘기한 견해가 되겠습니다. 最初は523、それからその後896の市町村が消えるというリストを発表したレポートでした。 이게 처음에는 520여 개, 나중에는 896개의 마을이 사라질 거라는 리스트를 제시한 민간 리포트가 되겠습니다. で2040年までに全国市町村1700ありますので、半分が消滅する可能性があるというこのレポートですが、これまで人口減少問題を、あるのにないかのように振る舞ってきたことに対して、強い警鐘を鳴らし取り組むきっかけを与えたというふうに評価されてもいます。 2040년까지 전국에 1,700개의 마을이 있는데요. 이것이 사라질 가능성이 있다고 얘기를 했고, 이런 인구 감소 문제에 대해서 있는데도 없는 것처럼 행동해 온 것에 대한 좀 경종을 울리는 그런 계기를 마련했다는 평가도 나옵니다. しかし、この内容には、矛盾が多く、後の経緯を少し後でお話しますが、後の経緯を見ると、当時の現役官僚が仕掛けた陰謀というか罠という面が、非常に大きいです。 하지만 그 내용을 보면 모순이 굉장히 많고요. 그리고 결과적으로 이제 보면 당시에 현직 관료가 좀 만들어낸 음모에 가까운 일이었다고 할 수 있습니다. でその矛盾なんですが、地方を守るかのような言説でいながら全ての集落に十分なだけの対策を行う余裕はないとか、地方のことは地方で決めると言いながら地方分権という枠組みをやめて広域ブロック行政で集権化とか、人口減少に向き合いと言いながら、女性の数が減っていることを直視せよと言いながら、女性は労働者として最大の潜在力だといった矛盾が並んでいます。 그러니까 그 내용을 살펴보면 지방을 지키겠다 이런 말을 하는 것처럼 보이지만 모두를 좀 지킬 수 있는 재정적인 여유는 없다. 그리고 지방의 일은 지방에서 결정해야 한다고 하면서 이것이 지방 분권이라는 틀이 아니고 광역 블록 행정으로 좀 집권하고자 했고요. 그리고 인구 감소를 마주하라고 하면서도 여성을 노동자로서 지켜보는 측면이 있었습니다. で最大の矛盾なんですけど、それは戻っちゃったな、ごめんなさい。これですね、最大の矛盾は、もう一つ前でよかった、ごめんなさい、今までよかった。最大の矛盾はですね、人口減少の原因を東京一極集中にあるというふうに読み解きました。読み解きながら、その解決策を選択と集中としたことです。集中に対して集中で解決するという矛盾を犯しているということですね。 가장 큰 모순은 인구 감소의 원인을 집중에 있는 것이라고 하면서 선택과 집중의 해결책이라고 얘기를 했는데요. 집중에 문제가 있다고 얘기하면서 집중해야 한다고 했던 것이 가장 큰 모순점이라고 하겠습니다. でこの話、先ほど当時の現役官僚の陰謀だと言いましたけれども、日本ではある種のショックドクトリン、ショックドクトリンって分かるかな、ショックを与えて、呆然とした相手に対して次々といろんなことを仕掛けて自分たちのやりたいように仕向けていく、引っ張っていくという、そういうふうなことだというふうに言われています。ショックというのは仕事を与えて、ショックじゃなくてもう衝撃を与えてびっくりさせて、言うことを聞かせるということですね。 그러니까 이게 이제 방법이 현직 관료가 당시에 충격을 주면서 정신이 없는 가운데 계속 공격을 해가는 그런 수법이라고 생각하시면 되겠습니다. ただこれは民間の報告書ですので、実際には、政府はどうだったかというと、政府は2014年9月から地方創生を始めました。
이거는 지금까지 얘기한 건 이제 민간 보고서였고요. 그럼 정부는 뭘 했냐? 2014년 9월부터 새로운 정책을 제시하게 됩니다.で当時の安倍政権ですけど、安倍政権の考えは、人口減少を阻止すること。ただし、レポートと違うのは、なくなって良い地域はないということで、選択と集中という考え方は採用されませんでした。 정부는 이 당시 이제 아베였는데요. 인구 감소 대책과 관련해서 없어서 좋은 지역은 없다고 판단을 해서 선택과 집중이라는 것은 사라졌습니다. お手元のその冊子に、私のスライド全部ありますので、細かいところはそこで読んでほしいんですが、次の、ね、スライドにちょっと細かくあるので、ここははしょりますけども、当時の大臣が競争だと言ってしまった。競争だ、地域間の競争だというふうに言ってしまい、それが競争、そしてそれがどれごめんなさい、それが、メディアによって、自治体の淘汰、競争で淘汰されて消えてしまうというふうな話にもなっていき、競争と淘汰という、選択と集中から競争と淘汰という話になってしまいました。 정부는 그때 당시에 이제 경쟁을 강조하면서 경쟁하거나 경쟁에서 도태 이런 정책으로 좀 이런 용어들을 강조하게 됩니다. しかし、行政に自治体に、ごめんなさい、それでその中心的な事業は仕事作りや稼ぐ力の競争へというふうに、当時の雰囲気でなっていって、要するに自治体が稼ぐ競争をしろというふうな形になってきました。背後には経産省の官僚の動きがあったというふうに言われています。 그래서 중심적인 사업으로는 일자리 창출, 그래서 돈 버는 힘으로 경쟁하는 이것을 좀 강조하게 됩니다. 安倍政権は経産官僚でかなり動かされていたというふうに言われています。 아베 정권은 경제 관료에 의해서 좌지우지됐다 이렇게 말할 수 있는데요. しかしながら当たり前なんですけど、自治体が稼ぐということは難しいというかありえないので、やり始めたことは自治体間で資源を獲得する競争になりました。 그렇다고 하더라도 지자체가 돈을 버는 일은 힘들기 때문에 지자체 간에 서로 자원을 가지고 경쟁하도록 만들게 되었습니다. 実際には政府が用意した補助金を誰が取るのかとか、地方移住で人口をどこが獲得するのかとか、あと韓国でもふるさと納税が始まったと聞きましたけども、ふるさと納税の取り合いという形になってきました。 그러니까 정부가 가지고 있는 이 보조금을 어느 지역이 가져갈 것인지, 인구 어느 지역이 확보할 것인지, 그리고 한국에서도 이제 시작이 됐는데요. 고향사랑 기분제 이런 것들을 어느 지역이 쟁탈해 갈 것인지 하는 것들이 되겠습니다. そもそもここちょっとスライドにないんですけど、そもそも、地方分権が進まない中、財源だけは政府に全部吸い上げられて、その集められた政府の財源を地方の自治体が取り合うという形にこの、地方創生の中で締められていったということになります。 그러니까 지방분권이라고 말을 하기는 하지만 재원은 전부 정부가 가지고 있어서 지방은 요거 아주 한정되어 있는 이 재원을 누가 가져갈 것인가 이런 일이 벌어진 것으로 보시면 되겠습니다. で結局権力のさらなる集中化を招き、財源は国家が握っていて地方は国に頭を下げるしかないということ、結果として東京一極集中がますます進行したということになります。 그래서 결국은 권력이 국가로 집중되는 그런 결과를 가져오게 됐고, 재원은 국가가 가지고 있고 지방은 나라에 더욱더 머리를 숙일 수밖에 없는, 그래서 도쿄로 전부 집중되는 것이 진행되었다고 할 수 있겠습니다. で、ここがまた日本の恥みたいな話なんですけど、これは後で読んでおいてください。 이게 아주 일본의 부끄러운 부분으로 생각하는데 나중에 좀 읽어보시기 바랍니다. で、これはちょっと日本の恥のような形をするんですが、韓国でも似たことが起きているかもしれません。矛盾はさらに地方創生からイノベーションへと変わっていきました。
네, 이게 아주 일본의 부끄러운 부분인데요. 한국에서도 이런 일이 벌어지고 있는지 모르겠지만 모수는 더 나아가게 돼서 지방 창생에서 이노베이션으로 진화하게 됩니다. 今日本の政府はイノベーションによって、特に AI やロボットをのような、最先端のですね、技術に投資をしてそのことによって日本の経済を浮揚させようというふうな形で動いています。 일본은 지금 이노베이션, AI를 중심으로 해서 최첨단 기술에 지금 투자를 해가지고 성장하는 그런 곳에 힘을 쏟고 있습니다. で、亡くなった安倍総理には悪いんですが、安倍総理の言葉なんですけども、人口は減少してもイノベーションで経済は浮揚するから大丈夫だという言葉で政府は当時言っていました。 그러니까 아베 총리가 돌아가시긴 했습니다만 인구가 감소해도 하더라도 이노베이션으로 경제 성장을 하니까 괜찮다라는 말을 남겼습니다. 問題はさらにそこからさらに今進んでいる問題は、そこからですね、小規模の地域を潰してでもどうせそれは人口減少でなくなるのだから小規模の地域を潰してでも、新しい事業でですね、新たな展開をするべきだというふうな動きがだんだん出てきている。その一つの象徴が例えばリニア新幹線の建設になるかと思います。 실제로 그래서 이제는 소규모 지역이 무너지더라도 어차피 인구 감소로 사라질 테니까 그렇더라도 투자를 해서 새로운 사업을 해나가야 한다. 그 중에 하나가 리니어 신칸센 건설 사업이라고 할 수 있겠습니다. リニア新幹線を通すためにトンネルを通すけれども、そのことでいくつかの地域がものすごく大きな影響を受けるけれども、日本の経済のためにはそれはもう仕方のない犠牲なんだというふうな形の議論の仕方が国民の中で出てきているということです。 리니어 신칸센을 건설하게 되면 영향을 받는 그 지방들이 굉장히 많을 텐데 그렇더라도 경제를 살려야 된다. 이런 취지가 되겠습니다. 地方創生がどういう意図を持っていたのかは分かりにくいんですが、このイノベーション産業で、新しいことをどんどんしたいというある種の野望ですね。そういうものがそもそもの、地方消滅の最初の議論の中にあったことは間違いないことです。 그러니까 이노베이션 산업을 성장시켜서 지역 성장시켜서 시키면 문제가 없다. 그러한 흐름 가운데서 지역 소멸이 나온 걸로 보시면 되겠습니다. というのも、その先ほどの2014年の地方消滅のレポートの、最初のその前のレポートですね、民間のレポートですけども、その前のレポートが、ここで書いてあるような、国際リニアコライダーを誘致するという事業を謳うものでした。 이게 이제 2014년에 지역 소멸과 관련된 민간 리포트가 나오게 됐는데 그때 그 앞에 나왔던 것이 국제 리니어 콜라이더를 유치하자 하는 것이었습니다. こういうですね、 그러니까 이런 내용들이 こういうですね、大きなトンネルを通すような、巨大な、科学技術施設なんですけれども、これを作る提案が実際に、岩手県でなされ、なんとか文部科学省が止めたんですけども、文部科学省や、学術会議で止めたんですけども、どうも裏で経産省がこれをやりたかったらしいということが、後で出てきています。 그러니까 이런 큰 터널을 만드는 과학기술에 의존한 산업들이 제한이 됐는데 그래서 실제로 이완테켄의 건설이 예정이 되어 있다가 그거를 문부과학성에서 겨우 말려서 그만두게는 되었습니다만 이 뒤에는 재정경제인가요? 그 재정을 가지고 있는 관료들이 움직인 것으로 보면 되겠습니다. こういうことが要するにどうせなくなる人口減少でなくなる地域なんだからいいだろう。そして、地域の方でもどうせなくなるんだからお金をもらった方がいいというようなそういう動きがちょっと日本では出てきているということですね。 그러니까 어차피 인구 감소로 지방은 사라진다 하는 그런 생각들이 바탕이 된 것으로 보면 되겠습니다. もちろんこの事業は止まりました。今は止まってます。 이 사업은 그 이후에 이제 멈추게 되었습니다. さあ、そしてですから、どんどん人口減少が進んで、地域がなくなるということになるんですけども、そもそもじゃあその人口減少の正体ですね、
最初の増田レポートが、地方消滅論で、言っていた人口減少は、東京一極集中によって、引き起こされているというこの東京一極集中とは一体何だろうかということになります。この問題について次にお話していこうと思います。 인구가 감소해서 이제 지방이 사라질 거라고 했던 것이 무엇이었는지 그 정체에 대해서 좀 더 얘기를 해볼 텐데요. 그래서 나왔던 말이 도쿄 1급 집중이라는 얘기인데 그게 무엇인지 설명을 좀 드리도록 하겠습니다. まずそのとにかく東京一極集中とは何かということなんですけど、その時にですね、首都圏の私東京都立大学の教員です。 저는 도쿄 1급 집중에 대해서 이제 말씀을 드릴 텐데 저는 이제 도쿄 도립대학의 교수입니다. 東京で教えていますが、地方から来たので東京で教えていると時々、東京はね頑張っているのに地方は頑張ってないと、その頑張ってない地方に、なんていうかな、を守るために我々のお金をね与えているのはいかがなものかっていうふうな学生が時々います。 저는 지방에서 이제 도쿄에 와서 이제 교수 생활을 하고 있는데 도쿄에 있는 사람들은 굉장히 열심히 하는데 지방은 열심히도 안 하는데 우리가 왜 지켜줘야 되냐 하는 얘기를 학생들로부터 가끔 듣기도 합니다. 若い世代や日本だと私ぐらいね50代ぐらいでもそう思ってる人が結構います。 그러니까 젊은 세대들은 이렇게 생각하는 사람들이 지금 50대인데요. 굉장히 많습니다. さあでは本当に東京に稼ぐ力があってその力で地方を救っているのだろうかということですね。 그래서 정말 도쿄에 돈을 버는 힘이 있고 그 힘으로 지방을 구하고 있는 것인지 말씀드리도록 하겠습니다. 今日は学生さんもいるのかな。 오늘 학생들도 이렇게 많이 오셨나요? 大学で私も学生たちとね教えてるわけですけど、学生たちに、東京にあって、地方にないものは何かというふうに問います。これはすなわちここだとソウルにあって、でもソウルはあれですよね、首都移転少ししてるので、どう言ったらいいかな、要するに首都にあって、他の地方にないものは何かという質問をします。 제가 학생들한테 도쿄에는 있는데 지방에는 없는 게 뭔지, 그러니까 우리말로 하면은 수도권에는 있는데 지방에는 없는 것이 무엇인지 이런 질문을 가끔 합니다. みんな困るんですけど、答えは簡単です。 다들 굉장히 곤란해하지만 답은 굉장히 간단합니다. それは国家に関わるんですね。ここで言えば国会議事堂があり、政府があり、観光庁があり、そして、日本の場合はあれですね、皇居があります。 굉장히 간단한데요. 국회라든지 정부 청사라든지 뭐 부처라든지 일환이 있는 황고라든지 하는 것이 되겠습니다. この皇居の周りというのは皆さんにどう映るか分かりませんけども、この千代田区というですね地域の周りにあるものが、地方にはなくて東京だけにあるものですね。 이게 지금 이제 황거가 있는 치요다구라고 하는 곳인데요. 이게 이제 동경에만 있죠. 東京は要するに構造的な中心です。 동경은 구조적인 중심의 곳이라고 하겠습니다. 国家に中心が必要なので、ここに中心があって、そしてこの中心に権力が集中し、お金が集まり、人が集まっているということですね。 그러니까 이 구조의 중심이기 때문에 권력이 있고 돈이 모이고 사람이 모이는 곳으로 보면 되겠습니다. 人、物、財、権力を地方から東京に首都に集めることによって首都で強い経済力や権力、国力が生まれて海外に対抗するという力を得ているということになるかと思います。 그러니까 사람, 사물, 재화, 권력 이걸 지방에서 도쿄로 모음으로써 도쿄의 강력한 경제력 그리고 권력이 생겨서 해외에 대항하고 있는 것으로 보면 되겠습니다. ですので、こう問うとよくわかると思います。東京は生産しているのかと問うと答えは生産は東京ではしてないですね。生産しているのは地方です。 그래서 질문에 대해서 대답을 해보면 도쿄는 생산력이 있는가? 대답은 생산하고 있는 곳은 지방이다 라는 것이 되겠습니다. でもその本社は東京にあるので、東京で国家と結びつくことで、逆に本社が東京にあることで国家と結びついてマクロでもっと言えばグローバルですね。グローバルな経営戦略が可能になっているということになります。
그렇지만 본사가 도쿄에 있기 때문에 이 본사들이 도쿄에서 국가와 결합을 해서 글로벌한 경영을 해나가는 것으로 보면 되겠습니다. 本社が東京にあって地方にいろんなね、業務があってそれを集めて一つの業態ができていてそこでできた、力によって経済が生まれるんですけど本社が東京にあるので税金は全部東京で払われるということになるわけです。 사실은 지방에서 업무를 해서 그것이 업체가 만들어지고 권력이 만들어지는 것인데 그런 것을 하는 본사가 도쿄에 있기 때문에 거기서 벌어들인 것에 대한 세금들도 다 도쿄에서만 번 것으로 보이는 상황입니다. 仕組みが首都にお金や権力がお金が集まるようになってるんですけどところがそれが集まった結果だけ見ると東京だけで頑張って稼いだからに若い人たちには移ってるということですね。 그래서 모은 결과로만 보면 도쿄만 돈을 벌고 있는 것으로 보입니다. さらに、普通ここだと、軍の役場があって、市の役場があってでもうちょっと行くと町村の役場があると思うんですけどこれに合わせて国の機関があるからその分たくさんの人が働いているわけですよね。 군 그리고 뭐 시도 있어서 이런 기관들이 사실은 숫자로 보면은 지방에 훨씬 많은 상황인데요. その人口がたくさん集まって企業もたくさん集まっているので消費が他よりも数倍大きくなっている。その大きくなった消費に対して要するにいろんな、商売やサービス業ができるということになるわけです。 그렇지만 이거보다 더 큰 규모의 국가기관이 도쿄에 있기 때문에 많은 기업들이 거기에 모이게 되고 소비 규모도 굉장히 커지는 걸로 보이는 상황입니다. だから東京がお金儲けが上手なのではなくて東京一極集中によって首都にいろんなものが集中することによってそういうですねその場所がそういう金儲けができるような構造が形成されているということです。東京が頑張って儲けているのではなくて首都というのはそういう場所だということです。 그래서 도쿄가 돈벌이를 잘하는 것이 아니고 도쿄에 집중되는 구조가 결성됨으로 인해서 돈 버는 힘이 집중이 돼서 도쿄가 열심히 버는 것이 아니지만 그런 곳으로 보이는 상황입니다. これが例えばですねこれが例えば、東京のね銀座のレストランとは一番高級なレストランなんですけどそこには高額なメニューが提供されていますけれども、それはそういう値段を払える人がたくさん東京に集まっているからだということですね。 예를 들면 도쿄 긴자의 고급 레스토랑이 굉장히 이제 비싼 메뉴가 있을 텐데 그것을 사 먹을 수 있는 사람들이 이제 동경에 모여 있는 것이죠. 他方でそこに卸している食材は、他よりは高いけども、そこまで高くはありません。 그래서 식재가 조금 더 비쌀 수는 있지만 그렇게 비싼 것은 아닙니다. むしろこの周りにたくさんありますけども、そういう農村でですね提供する米や野菜の値段が安いことによって都市の庶民の暮らしは成り立っているわけです。 농촌에서 제공하고 있는 쌀과 채소가 싸야지 도시 서민들의 삶을 유지할 수 있습니다. だから地方農村儲けろと言いますけども本当に農村農家が儲かっちゃうと都市の人が困るということですね。 그래서 지방, 그래도 농민들이 실제로 돈을 벌면은 도시민들은 굉장히 힘들어지게 되는 거죠. 米や野菜の値段が倍になれば農業農村は一気に再生する計算上ね再生することになりますが農作物が安価で提供されないと都市はたちまち疲弊して崩壊してしまいます。 그러니까 쌀과 채소값을 2배 받으면 농촌은 재생이 가능합니다. 그렇지만 그렇게 하면 도시민들이 힘들어지기 때문에 그렇게 하지 않는 것이죠. で近年は地方で観光客を増やせという特にインバウンド海外客の誘致というのが非常に国から要請されるようになってきました。 최근에는 지방에서 관광객을 유치하는 특히 그 중에서도 해외 관광객을 유치하는 것에 지금 사활을 걸고 있는데요. しかし観光で儲かるのは、都市部のホテルとか、そういうところやあとは長距離運送を担う、インフラ企業ですね鉄道の会社とか飛行機とかそういったところや大手の観光代理店、になるかと思います。
그렇지만 이런 관광으로 돈을 버는 것은 도시부의 호텔이라든지 장거리 수송을 담당하는 뭐 철도라든지 대형 관광 대리점뿐입니다. で中央のそういう業者は観光のコンテンツは持ってません。観光のコンテンツを持っているのは、地方です。ところがその地方にしかないコンテンツを使って一番儲かるのは中央という構造がやっぱここにもあるわけですね。 그러니까 관광 컨텐츠를 만드는 것은 지방이지만 그걸로 가장 큰 돈을 버는 것은 중앙이라고 할 수 있겠습니다. で韓国でどうなってるかわからないんですけど、日本で私青森県にいましたので、青森に新幹線が来るときに私も一生懸命観光の関係でね、いろいろと動きました。 한국에서는 어떤지 모르겠지만 지금 제가 선생님 아오모리 青森県、日本の一番北の青森県、 지금 아오모리에 제가 있는데요. 관광하고 관련해서 이런 얘기들을 지금 굉장히 많이 하고 있습니다. その新幹線が来るときに、ディスティネーションキャンペーンっていうのをこっちでも DC といって、目的地に観光客を誘致するキャンペーンを、鉄道とか観光会社がやるわけですよね。それに協力しました。 지금 아오모리현에서는 데스티네이션 캠페인이라고 해서 DC라고 해서 목적지에서 뭔가 할 수 있도록 하는 것들을 만들어내는 그거를 철도 관계자들과 논의를 하고 있는 중입니다. ものすごく頑張って準備をして、たら2011年の3月に東日本大震災が起きてもやった準備は全部パーです。 당시 이제 그 준비를 굉장히 열심히 했었는데 여러분도 아시겠지만 2011년에 동북 지진이 나면서 모든 것이 이제 물거품이 되었습니다. でもある意味ではなんていうかな、鉄道会社はまた次の年別のところへと移っていく。我々は移ることができないので、地方はもうまた次のチャンスを待つしかないということなんですよね。 그리고 지금은 이제 철도 회사들이 다음 기회를 기다리고 있는 중입니다. で、結局こういう形で結局地方と地方の関係っていうのは力のバランスでいうと向こうに力があり経済力があるので構造的にそうなので私たち地方にいる私東京にいているのなんですけど地方にいる人間は、そういう関係の中でどうやってうまく、立ち回るのかということを考えなければいけません。 그래서 이런 지방과 중앙의 관계는 경제적으로 이제 구조적으로 만들어질 수밖에 없는 이런 관계가 만들어질 수밖에 없는 상황이어서 지방에서는 이런 중앙의 상황들을 보면서 어떤 관계를 좀 만들어갈 것인지 하는 것에 힘을 좀 쏟아야 하는 상황입니다. でも大切なことは、こういう仕組みが悪いと言ってるわけじゃありません。 근데 다행인 것은 이 중요한 것은 이런 구조가 나쁜 것만은 아닙니다. こういう仕組みをね、いろんな形で組み合わさって、さまざまな事業が実現し、高度化し、そういう意味ではその価値がね、どんどんと付加価値がついていくのであって、そのことで、経済は豊かになり、行政政治も豊かになっていくということになるわけです。 底辺があって全体の構造があって底辺が広ければ広いほど中心が高いところにいることができるわけですね。 그렇지만 이게 이제 조화롭게 연결이 되면 기존에 가지고 있던 산업이 활기를 띠면서 새로운 산업이 만들어지면서 고도화될 수 있습니다. 그래서 부가가치를 만들어내서 좀 경제를 부활시키는 게 필요하고 저변이 넓어지게 되면 그만큼 장점을 갖게 됩니다. そうして一番高いところで集まった富や、資源をですね、その国家というものを通じて適切に、各地の底辺のところと再分配して、再配置していくことで国の力がまた新しくなんていうかな生まれてそれがまた上へと上がっていくというこういう循環を作っていくっていうのが、本来国家が果たすべき役割だということです。 그러니까 이렇게 모인 부와 자원을 국가 정책을 통해서 적절하게 재분배하고 재배치함으로써 국가의 힘은 더 강해지고 좋은 순환들이 저절로 만들어지는 선순환을 만들어주는 것이 국가의 역할이라고 하겠습니다. 各地域でいろんなですね、バランスの悪いというか、条件の違いがありますのでその条件の違いの中でうまく均衡状態を作りながら全員がうまくいき全員の力でもって国家がねうまく、力を持って、より良い力を持つようなそういう仕組みを作るということが、国家統治の本当の果たすべき役割だということになるかと思います。
그러니까 각 지역이 바란스도 다르고 조건도 다르지만 균형을 만들어내서 전원이 힘을 모아서 이런 시스템을 만드는 것이야말로 국가의 역할이라고 하겠습니다. ところが首都圏の住民の中にだんだんとこういう仕組みが分からずにこのプロセスの一部だけを見て東京だけが頑張ってると地方はお荷物だというふうに思い始めて地方を切り捨てないと東京や国家が成り立たないというふうに思い込むような、ね、人が出てきたということです。 그렇지만 이런 것들을 수도권 주민 중에 전체를 보지 못하고 과정만 보고 동경만 노력하고 있고 지방은 짐이라고 믿고 있는 사람들이 있는 상황이라고 하겠습니다. だからまた多分また大事なことは地方でもそう思っているので農村でもそう思っているので若い人たちを東京や都市部へと出そうという力が働いているということかもしれません。 그래서 중요한 것은 농촌에 있는 그래서 젊은 인력들을 도시에 좀 보내려고 하고 있는 상황입니다. で、その時にですね、ちょっとこれ先に進んで、スライドで言うと、これをちょっと先にやりたいと思うんですけど、 이걸 먼저 좀 말씀드리도록 하겠습니다. で、その時に、人口減少が日本では始まってますけど人口減少が増減を考える場合にね2つの、局面があるということをまず押さえておきましょう。 인구 감소가 지금 이루어지고 있는데요. 그거와 관련해서 두 가지 전제가 있습니다. 一つは社会増減ですね。社会増減はある地域にいた人口が別の地域に移動することによって、実現していきます。 첫째로 얘기할 수 있는 게 사회 감소인데요. 어떤 지역에 있는 인구가 다른 지역으로 이동하는 것이 되겠습니다. で私は過疎問題の専門家で過密の過密地域である東京でそれを研究していることになるわけですけど過疎過密の問題っていうのは社会増減だけで言えばそんなに問題ではありませんね。 저는 과소 문제를 과밀 지역인 동경에서 연구를 하고 있는데요. 과소 과밀 문제는 그렇게 큰 문제는 아니라고 할 수 있습니다. なぜならどこかで減ってもどこかで増えてるんです。 그러니까 한쪽에서 줄더라도 한쪽은 늘어나 있기 때문인데요. 社会全体の人口はそこでは増減しませんので 그러니까 사회 전체의 인구는 그 사이에 줄지 않기 때문인데요. で韓国も似てる日本もあんまり海外に行ったり海外から入ってきたりしませんので増減でいうと地域間の、ね、移動だけですので、そして地域間の移動は Uターンとかで、誰かが戻ってくればいいです、解決するということになると思います。 그래서 한국도 마찬가지인데 해외로 가거나 해외에서 오거나 하는 그런 증감은 별로 없기 때문에 지역 간의 이제 증감만 일어나는데 유턴을 한다든지 돌아오면 이 문제는 해결이 되는 것이라고 보면 되겠습니다. 本当の問題は自然減ですね。 정말 문제는 이제 자연 감소입니다. 今日本では生まれる人の数よりも死ぬ人の数の方が多いということで人口減少が始まっています。 지금 일본은 태어나는 사람보다 죽는 사람이 더 많아서 인구 감소가 일어나고 있습니다. 2010年の調査から始まっていると思っていいと思います。 2010년부터 조사를 시작했습니다. で、その時に、死ぬ方ですね。死ぬ方が多いのはちょうど高齢者がたくさんなんていうかな高齢者が、行くところまで行って死に始めているということなので、寿命が伸びて死に始めているので、そんなにこれ自身は問題だということはありませんよね。 그러니까 죽는 것은 지금 이제 수명이 늘어나서 살 만큼 살고 죽는 것이기 때문에 이런 고령화는 특별히 문제가 되지 않습니다. 若い時にも死んだんですけど特に子供はね昔は死んだんですけど今は、もう高齢になってあるところまで行って死ぬので、これはまあむしろ寿命が伸びたということで、良いことだと思います。 그러니까 뭐 젊거나 아이를 때 죽는 경우도 있긴 하지만 고령이 되어서 수명까지 다 하고 수명이 늘어난 상태에서 죽는 거기 때문에 이거는 큰 문제가 아닙니다. 問題は子供が生まれてないということになるわけです。 문제는 아이가 태어나지 않는 것이 되겠습니다. さあその子供が生まれてないということでちょっとこれ戻りますがこれも、私が作った図ではなくて、政府が発表している図です。 이거는 이제 정부가 제출한 통계 자료인데요. 先ほどから、マスターレポート地方消滅論で、東京一極集中が人口減少を引き
起こしているというふうに言ってきました。 그러니까 마스다 리포트에서 계속 얘기하는 게 도쿄 일부 집중의 문제다라고 제가 계속 말씀을 드렸고요. なぜ、東京一極集中が人口減少に結びつくかというと、その、人口を最も集めている東京首都圏ですね、あの辺りなんですけど、わかりますかね、これこの先これ言うのかな、ダメだね、ダメだ、首都圏、東京首都圏のところで戻れ、で合計特殊出生率、女性が、一生涯に産む人の数をその年にで計算したものですが、首都圏のこの、埼玉、千葉、東京、神奈川が全国平均よりもかなり低いということがわかるかと思います。 중간 위에서 이제 두 번째 파란색이 나오는 그 부분이 이제 동경 가까운 수도권이 되겠는데요. 이곳에서 아이를 낳는 숫자가 전국 수치보다 낮은 게 문제라고 할 수 있습니다. 日本の合計特殊出生率が、今多分 1.4 に対して、東京都の合計特殊出生率は 1.1 ぐらいで、韓国並みっていうと怒られるかもしれませんけど、とりわけ低いということですね。 그러니까 전국에서 아이를 낳는 그 숫자가 1.4명인데 동경은 1.1명이 되겠습니다. 1.1명. 예. その東京に社会増減で特に若い人が集まっています。 이런 동경에 이제 젊은 사람들이 모이게 되는데요. で、中でも女性が一回入ると帰らないというふうに言われています。 특히 지방에서 여성이 올라오면 동경에 올라오면 돌아가지 않는 걸로 알려져 있습니다. 最も子供が生まれない場所に若い人たちが集まっていて、いるので、当然それでは全体の、出生率は下がって全体の人口も減少していくということになるのは当然だということになるわけです。 그러니까 그런 여성들이 가장 많이 가고 있는 그 동경, 아이를 가장 낳지 않는 동경 지역에 와 있기 때문에 전국적으로 인구가 감소하는 것으로 보면 되겠습니다. で、なぜそうなるのかについては少しこれから、仮説というかお話ししてみますけれども、東京に限らず大都市部の出生率はどこでも低く、都市化ですね、都市化はどうも人口再生産を抑制する作用を強く持つものだということが言えるようです。 그러니까 동경만이 아니라 대도시 근처의 지역들의 출산율은 어디서나 낮은 상황이라고 보면 되겠습니다. で、これはこちらでもそういう研究があれば逆にお聞きしたいんですけど、日本では歴史人口学という分野があって、江戸時代の人口を再現して分析する学問があります。 일본에서는 그 대도시에 있는 인구를 좀 분석하는 연구를 하고 있는데요. その歴史人口学の成果によると、江戸時代から、要するに大都市は人口減少社会で、そこに農村部から余った人口が集まることによって全体のバランスが保たれてきたということは明らかなようです。 일본에서는 이런 대도시를 중심으로 한 인구를 역사 인구학으로 연구를 했는데 에도 시대 때부터 이 도시화된 지역은 인구가 줄고 그리고 농촌에 있는 인구로 전체 인구를 유지하고 있는 결과가 나타났습니다. これはヨーロッパでも同じような現象として報告されていて、都市あり地獄説と言ったりもするらしいです。 그래서 이거는 유럽에서도 나타난 결과로 일명 도시 개미 지옥설이라고 불리기도 합니다. その時に、我々がすごく問題にしているのがこれなんですけど、よいしょここはですね、タマニュータウンと言いますけども、その上のね、白いところが、この白いところが、サンリオピューロランドなんですけど、サンリオピューロランド、韓国からも結構お客さんが来てるんですけど、サンリオの、ね、テーマパークです。あると思うのでご存知かもしれませんけど、タマニュータウンと言います。 이거 이제 한국에서 아무튼 이 지역이 그 타마 신도시라고 해서 뉴타운으로 이렇게 만들어진 곳이고
그래서 한국에서도 이제 방문객들이 굉장히 많은 곳이기도 합니다. でこの、タマニュータウンは日本の東京の最も大きな、政府が作った郊外巨大住宅団地ですね。 이거는 동경 근교에 정부가 만든 정말 큰 도시가 되겠습니다. でこれは日本ではこういうと通用するんですけど、ジブリの映画の、平成たぬき合戦ポンポコってあるんですけど、見た人いないですかね。 이 지역은 지브리 영화에도 나온 적이 있는 그 배경인데요. ジブリの映画で時々こう舞台になるような住宅団地がここです。 지브리의 영화의 주택단지, 배경이 되는 주택단지로 나오는 곳이 여기 타마 뉴타운이 되겠습니다. この住宅団地、昨日おとつい飛行機でソウルの上通ると、これよりももっとなんていうか、丈の高いというか、団地がたくさんあって、たまに歌うにもすごいなと思いますけども、これが日本の代表的な郊外住宅団地ですね。 제가 엊그저께 비행기 타고 와서 보니까 서울 근처에도 굉장히 높은 주택단지가 많이 보여서 깜짝 놀라기는 했는데요. 아무튼 이게 일본의 대표적인 큰 주택단지가 되겠습니다. 都心から、電車で30分から1時間ぐらいかかる場所ですね。 그러니까 도시에서 중심에서 30분에서 1시간 안에 떨어지는 곳이 되겠습니다. でなぜそんなところに住宅団地ができるかというと、都心に暮らしていた若い人たちが、結婚して子育てするときに住宅を持とうとするとここに来るわけですね。 그러니까 이곳에 왜 생기냐고 하면은 이제 도심에 와 있던 젊은 친구들이 결혼해서 이제 애를 키우려고 하면 살자고 찾는 곳이 이곳이 되겠습니다. 話が長くなりましたが、要するにこの住宅団地のあるタマニュータウンが実は東京で最も出生率が低い場所になっています。 이 얘기를 왜 하게 됐냐면 이 거대한 주택단지인 타마타운이 동경에서 가장 출산율이 낮은 곳입니다. 23区よりも低いんです。23区わかります。都心の中よりも低い。 그러니까 동경에 있는 23개의 구가 있는데 그 모든 걸 합쳐도 이곳이 가장 낮습니다. つまり、子供を産み育てようとするために作ったはずの郊外住宅団地が実は子供を産み育てるに最も適していない場所だということがだんだんと分かってきています。 그러니까 아이를 키우기 위해 만든 장소가 이제 아이를 가장 낳기 어려운 장소가 되었다는 그런 모순이라고 하겠습니다. 本村郡でもたくさん住宅団地できてますけども、本当にこういう形で家族形成して大丈夫なのかなっていうのは私は非常に日本の事例を見ていると心配になります。 홍성군도 지금 굉장히 아파트 단지들이 많이 생기고 있는 걸로 제가 봤는데요. 이렇게 과잉으로 이렇게 괜찮을지 하는 걱정이 조금 들었습니다. 念のために言うとこれ私が勝手に言ってるんじゃなくて、日本の、人口問題研究所っていうのが一番の中心なんですけど、そこの人に確かめてもやっぱりここだけでなく郊外住宅団地で出生率が低くなるということを問題にしていると言ってました。 이건 제가 말씀드리는 게 아니고 일본의 인구 문제 연구소가 있는데 그곳에서 연구한 결과 교외 주택단지에서 가장 출산율이 낮다는 결과들이 나오고 있습니다. さあ、なぜじゃあこういう都心で、人口密集地で、出生率が低いのかということになるわけですけど、そもそもでも首都圏大都市郊外都市なんていうのは、ある意味では仕事があって経済的に豊かであるわけですね。にもかかわらず低出生率なのはなぜなのでしょうか。 그러니까 이런 수도권 대도시는 일거리도 있고 경제적으로 풍요로운데 왜 출산율이 낮습니까? 首都圏には仕事はあるけれども暮らしとのバランスが非常に悪い、それが子育てにも影響しているというふうに考えることができます。 우선은 수도권에 일자리는 있지만 삶과의 균형이 굉장히 나쁘고 그것이 육아에도 영향을 끼치는 것입니다. 長距離通勤でしょ。男女共働きで過剰残業で仕事中心の働き方をし、
それと、家族の暮らしをなんとかねバランスを取ろうとしてこういうところに住むわけですが、なかなかそのバランスが取れない、遠すぎて働く場所から遠すぎて取れない、そういうことが原因になっているんじゃないかというふうに思います。장거리 통근의 맞벌이에 그리고 과잉 잔업들이 좀 일어나면서 가족과의 밸런스를 위해서 이런 곳에 거주지를 두게 되지만 결국은 가족과의 밸런스가 맞춰지지 않는 문제라고 하겠습니다. 都市化が進むと人口量が増えて高密度化すると、経済の効率は高まりますけれども、おそらく生活暮らしの効率は低まっていくのだと思います。 그러니까 도시화가 되어서 인구량이 많아지면 고밀도가 되어서 경제는 성장할지 모르겠지만 생활은 점점 나빠지는 것으로 볼 수 있습니다. そして結婚とか、子供を産むとか子育てするとかそういったことは経済で行うのではなくて、人間関係であり家族や地域で行うものですから、そういうものがなかなかうまく運営されていないのが、大都市部だ、特に実は郊外団地だということになるのではないでしょうか。 그러니까 결혼, 출산, 육아 뭐 이런 것들이 밸런스를 잘 맞춰서 이뤄져야 되는 건데 그런 관계들이 지역에서 더 힘들어지고 있는 상황이라고 보겠습니다. その時に、私も日本の地方でこういう講演をすることが多いんですけど、日本の地方でこのことに気をつけるように言っていることがあります。それが2番目です。 그래서 저는 일본 지방에 가면 항상 이런 것을 강조하는데요. 그게 이제 두 번째가 되겠습니다. 都市化はただ人口密集だけで起きるのではありません。それは、村の中で起きる生活文化の変化です。 그러니까 가장 중요한 것은 생활 문화가 되겠습니다. 都市化というものを日本の都市社会学ではこんな風に説明します。私も都市社会学者です。 도시화는 저도 도시 사회학을 하고 있는데요. 도시화라는 것은 이렇게 얘기를 할 수 있습니다. 都市化というのは村落型の家族や共同体による問題解決方式から、公的サービスや市場原理による市場の利用による問題解決方式へと移行する過程だというふうに、言います。これを都市社会学では生活の社会化という言葉で日本では表しています。 도시화라는 것은 촌락형 가족이나 공동체에 의한 문제 해결 방식에서 공적 서비스나 시장 이용에 의한 문제 해결 방식으로 지금 변화하고 있는데 이것을 생활의 사회화라고 부르고 있습니다. 都市は行政や市場への暮らしの依存が非常に強いわけですね。 도시화라는 것은 행정과 시장에 대한 삶의 의존이 굉장히 높은 것으로 볼 수 있는데요. ですので都市は暮らしの中で、家や地域でね問題解決していく力というのは非常に弱いわけです。逆に 그렇기 때문에 도시는 생활 속에서 그러니까 집이나 지역에서의 문제 해결력은 굉장히 낮다고 볼 수 있습니다. 自分自身や自分の周りで問題解決できないので行政や市場に頼るということでもあります。 자기 주변에 있는 것으로는 해결할 수 없기 때문에 행정이나 시장에 의지하게 됩니다. ですので行政と企業によるサービスがねなかったり、行政がやってくれないといろんな問題が解決できないというのが都市の暮らしです。 그러니까 행정이나 기업에서 서비스를 제공해주지 않으면 문제를 해결할 수 없습니다. これに対して地方や農村というのは、自分たちで自分の暮らしを成り立たせている場所だということが言えるかと思います。 그에 비해서 지방과 농촌은 스스로 자신의 삶을 영위할 수 있습니다. ところが、現実には日本の場合はこの50年ぐらいで農村の暮らしの都市化も進行し、仕事は農村に住んでるけど都市に行ってしまってるし、それから行政へいろんな形でいろんなことを依存する、子育てや医療やいろんなことを依存する。そして市場経済が浸透して、遠くにあるスーパーに車で買い物に行くというふうな生活が一般化しています。 하지만 현실적으로는 농촌의 삶도 50년 이상 지금 도시화로 진행이 되고 있는데요. 농촌에 살아도 도시에서 일을 하고 의료나 육아 같은 것들도 다 행정에 의존하고 있는 상황으로 보면 되겠습니다. 確かにそういう暮らしは自由であって便利であって、豊かなのかもしれませんけれども、いざという時に何か問題が起きると、解決できないというふうな羽目に陥るということですね。
그래서 지금 숲에 갈 때도 차를 농촌에서도 이용하게 되는데 삶은 좀 편리해졌을지는 모르지만 이 문제가 발생했을 때는 대처할 수 없습니다. こうしたその村も都市も含めた全国総都市化、行政市場依存化というものが、日本の場合は、90年代ぐらいから非常に強く進んだんですけど、それが止まらない少子化の原因だというふうに私たちは考えています。 그래서 농촌의 소도시화가 90년대부터 강하게 지금 일어나고 있는데요. 이것들이 원인이 된다고 하겠습니다. とすると問題は今日本政府が少子化対策ということで、保育所をね増やすとか、子育て支援でお金をずいぶんばらまいてるんですけども、家族の行政依存をさらに強化するだけかもしれません。 그래서 일본 정부에서 저출산 대책으로 뭐 어린이집을 늘린다든가 뭐 수당을 준다든가 하는 것들을 하고 있지만 이것은 더 행정에 의존하도록 만드는 상황이라고 하겠습니다. で今後ろの方は若い人たちがいて、その世代がですね、速やかにしっかりと結婚して、速やかに子供を産んでくれると、一人でも子供を産んでくれるとこの問題は解決するわけですが、それに対して政府はいろんな意味でおかしな政策を、日本でもしているということになるんですけど、もう一つですね。その次です。よいしょ。これですね。なんですけど、とにかく人口政策は日本では非常にこじれました。でこじれた理由として、何が考えられるかというと、先ほどから言っているように、特に日本の場合は人口よりも経済の方が大事だというふうに、考えられてきましたので、日本の国では、人口よりも実は経済が優先され、せっかく、人口減少問題が、マスターレポートの形でどんと提起されたんですけども、経済優先に変わっていった。何よりも実は、世代的には高齢者が増えてますので、高齢世代の政策をやるということが選挙の中で非常に有利だというふうに考えられて、高齢者の政策ばっかりずっとやってきた。近年岸田首相が出まして、彼は一生懸命人口政策を言ってるんですけど、まだそれでも実はばらまきしか言ってないというふうなことで、いろいろこじれている。その原因は何でしょうか。 그러니까 인구 정책과 관련된 여러 가지 것들이 일어나고 있는데도 지금 상당히 꼬여 있는 상황인데요. 우선적으로 한마디로 얘기할 수 있는 것은 인구 문제라기보다는 경제를 우선하기 때문이고, 그래서 세대로 봤을 때 고령화와 관련된 정책들이 지금 기시다 정권에서도 아직 많이 나오고 있는 것이 문제라고 하겠습니다. 答えは簡単で、人口問題は実は政策では解決できないし、本当は解決すべきでもないからですよね。直接的な、政府の介入で、人口問題が解決できるとは思えません。 그리고 이 인구 문제는 정책으로는 해결이 안 되고 할 수 있는 문제도 아닙니다. なぜならこれは個人や家族の問題であり、それから地域の問題であって、それをある意味では経済や財政の問題だというふうにすり替えることによって、日本の政府はこれをやっているふりをしているというふうに言うことができるかと思います。 그러니까 인구 문제는 개인과 가족, 지역의 문제인데요. 이게 마치 경제, 재정의 문제인 것처럼 여기고 있는 정부의 지금 방향이 문제라고 하겠습니다. しかし、この次のこのグラフがですね、今は多分政府が、もう一丁前ですね、一つ前のグラフが、今政府が乗っ取ってやってる人口の推移の、日本の人口の推移の、公式な、これに基づいて政策をやってるっていうやつでいいと思いますけども、これに基づいて今日本ではこちらでも2040年問題っていうのは昨日なんかちらちら出てきましたが、あと20年後にどうするのかっていうことが問題になってきました。ところが2040年なんですけど、2040年はこの辺りになるんですね。すみません、ここで一回切ります。 지금 이게 이제 인구 추이인데요. 정부는 이 그래프를 바탕으로 정책을 펼치고 있는데, 최근에는 20년 후 2040년에 어떻게 될지를 지금 이슈화하고 있는 상황입니다. で2040年問題というのは日本で騒がれて、騒がれたじゃない、2040年問題というものが、政府から提起されて、各自治体にね、真剣に考えるという形で、数年前に、
いろんなことが言われたんですけども、2040年までに政府が言ってたのは基本的にはそこまでになんとか人口回復しろというふうなね、人口回復する、目処をつけろというふうなメッセージだったんですけども、これもまたショックドクトリンに使われて、2040年までにどれだけ縮小しろというふうな形のメッセージとして使われました。 그러니까 2040년 문제라는 것은 이게 이제 정부가 제시를 해서 지방 정부에 이제 계속 메시지를 내고 있는 건데요. 2040년까지 인구가 줄어들기 때문에 회복하자 이렇게 얘기를 했다가 이제는 그 감소 추세를 축소시키자 이런 방향으로 나가고 있습니다. ちょっと細かくやりすぎたかもしれない。そういうふうなですね、ショックドクトリンに使うところに先ほどから出ている、一部のおかしな官僚の姿が日本では見え隠れしていて、陰謀だというふうに言われているんですけど、説明できますか？はい、難しいですね。こういう説で危機感を与えている。そう、2040年問題っていうのが数年前にまた出て、このマスダレポートの後、それも結局マスダレポートを仕掛けた人がまた2040年問題で、2040年までに回復する道筋を見つけなさいというふうに政府でね、総務省の方で、出たんですけど、そういうふうな命令というか、そうしなさいということが出たんですけど、それがまた今度、マスダレポートに関わった人が間に入り込んで、マスコミに2040年までにどれだけその行政をね縮小しなきゃいけないというふうな形で、ショックを与える形でまた使っちゃったということです。 그래서 그 마스다 리포트가 나온 그 다음에 2040년 이 문제가 등장하기 시작했는데, 회복해야 하는 그 수치를 지방에다가 이제 지방의 역할로 계속 메시지를 내리고 있다가 결국은 이걸 가지고 다시 2040년에 이런 위기가 오기 때문에 행정을 축소해야 한다는 정치적인 것으로 사용이 되었습니다. でも2040年までに下げ止まりの術を見つけなければどんどん下がっていって日本の人口はゼロになるというふうに予測されているわけですね。これを止めなければなりません。 그러니까 이 2040년 문제를 해결하지 못하면 점점 이제 인구가 줄어서 제로로 떨어질 것이라고 지금 예측을 하고 있는 상황입니다. でその原因は何度も言いますけども、出生数の問題です。で、戻ってください。2つ戻ってもう一つ出生数の問題で、ここら辺がですね、韓国でどうなっているのかっていうのを本当は、知ってお話しできるといいのかもしれませんが、日本と韓国の簡単な比較だけやると、日本の場合は戦後すぐに団塊の世代っていうのがいて、この時出生率が4ありました。だから、合計特殊出生率2で次の世代が同じ数になりますから、4ということはこの時このままいくと倍になるぐらい人口が生まれていたということですね。 그러니까 이 원인은 출생률로 보면 되는데요. 이 데이터를 보면 베이비붐 시대의 출생률은 4였다가 그 다음 세대가 지금 2까지 떨어져 있는 상황입니다. それに対してこの世代は次の世代をでも産みました。その時にはでも出生率 2.14 になるので、ちょうどいい具合に団塊の世代はちょうど同じぐらいの数を団塊ジュニアとして産んだということになります。 그러니까 그러니까 베이비붐 세대가 4명에서 두 번째 다음 단계에서 2.14로 했기 때문에 이 베이비붐 시대가 준비를 해온 것으로 볼 수 있습니다. ところがこの団塊ジュニアがここですね。ここで第3次ベビーブームが起きなきゃいけないんですけど、この時には出生率がどんどん下がり続けて、第3次ベビーブームが起きずに、2020年まで来てしまったということです。 그러니까 한 번 베이비붐이 있고 그 다음에 2까지 올라가는 두 번째 베이비붐이 있었고 그 다음이 준비가 돼야 되는데 이제는 그런 것이 없이 베이비붐 시대가 없이 지금 출산율이 떨어지고 있는 것으로 보면 되겠습니다. 韓国のグラフがちょっとこういう形で出てたのでそれを引用する이게 이제 한국 次の引用すると、70年に非常に大きな山があって、この時合計特殊出生率が4あって、その次の世代がここら辺の生まれですよね。生まれて今、ここで、第2次ベビーブームはちょっと2よりは低いけれども、そこそこ生まれていて、
おそらく一世代分韓国の方が遅れてこの現象は起きてるのかなと、この前がわからないのでちょっとあれですが、そうするとこの人たちがその次の世代をここら辺で産んでなきゃいけないんだけども、それが生まれていないということが問題だということになるのかなと思います。 한국 그래프를 보면 70년대 이제 4까지 있다가 그리고 한 세대가 지나서 이보다는 조금 낫기는 합니다만 유지가 되고 있는데 그 다음 세대에서 아이를 지금 낳지 않고 있는 상황이고 한국과 일본과 비교하면 이제 한 세대가 조금 늦은 걸로 볼 수 있습니다. で日本の場合は団塊ジュニア世代、1970年代生まれがもうこれ以上子供を産むことはできないのでもう手遅れなんですけど、韓国の場合はまだこのグループがもうちょっと晩婚化してもなんかね、生まれていけばまだ解決できるという段階にあるのだと思います。 그러니까 일본으로 보면은 그 1970년대의 베이비 주니어 붐 시대에서 조금 더 그 아이를 낳으면 되는데 지금 그렇지 못한 상황이라고 하겠습니다. というふうに、主要な世代との親子孫関係をたどっていくと、その間に起きたことが分析できるということでやろうということで、こういう世代間の分析っていうのを、日本の中ではいろいろやってみているということになります。 그래서 아이와 손자인 이제 세대 분석을 지금 하고 있는 상황입니다. でこれも今お話ししたのでどんどん先細っているということですね。日本の場合はどんどん人口が先細っているのでこれをとにかく止めなきゃいけないと。 그래서 일본에서는 점점 이제 줄어들고 있어서 이것을 멈추는 것이 필요하다고 하겠습니다. そうすると、次のもう団塊ジュニア世代はダメなので平成世代が次のどうにかしてでも人口の出生力を回復しなきゃいけないということに今課題が変わってきているということです。 그래서 이 다음 2000년대 세대들의 출생률을 어떻게 높일 것인가가 문제라고 하겠습니다. でその時にですね、もう一つ、言えると思うんですけど、この、人口減少が、特に団塊ジュニア世代が子供を産む時に、つまり90年代から2000年代に、産まなかったということが日本の大きな問題になっているということになりますけれども、これはただ単に家族や地域の問題だけではないということもお話ししなければなりません。 그래서 결론적으로 보면 베이비 주니어 붐 시대, 그러니까 90년대부터 2000년대에 아이를 낳지 않게 된 결과인데요. 이거는 가족과 지역만의 문제로는 볼 수 없습니다. 家族や地域の地域の問題が出生力に関わっているというふうに言いましたけれども、他方で、国家一体になってますので出生力の問題実は政策ともやっぱり結びついているんだと思うんですね。そのことをお話してみます。 그래서 가족과 지역의 출생률 문제에 굉장히 긴밀하게 관련이 되어 있다고 말씀을 드렸지만 결국은 이게 그것만이 아니고 정책의 좀 실패로 볼 수 있습니다. で何かというと90年代から2000年代にかけて先ほどの団塊ジュニアは最後産むチャンスがあったんですね。ところがこの90年代から2000年代に日本ではいろんな改革をやりました。これが第3次ベビーブームの不在を招いたというふうにおそらく分析することができます。 그래서 90년대에서 2000년 사이에 베이비 붐 주니어 세대들에게 다시 한번 기회가 있었는데 그 시기에 일본에서는 여러 가지 개혁 정책들이 나오게 되었습니다. まず90年代に雇用の改革があって非正規雇用が増えました。不正規雇用が増えた時に人生設計がそれまで終身雇用という形で雇われたら、ある意味で死ぬまで面倒を見てもらえる形だったのが、自分自身で、いつ首切られるかもわからない形で自分自身で人生に対して責任を持たなきゃいけなくなったんですね。 일본에서는 90년대 그 전까지는 종신 고용이었던 것이 이제 바뀌게 되었죠. 人生の不明確化というのが90年代に起きてしまいました。 그래서 90년대에 그 불명확화가 일어나게 됐습니다. その上で2000年代に大規模な改革があって行財政改革が進んだんですが、多分最大の問題はここでも関係すると思いますが、市町村合併が日本では進んで次々と自治体が実際に消えました。 2000년대에는 또 여러 가지 또 개혁이 있었는데요. 시정촌이 합병되면서 많은 농촌 마을들이 좀 사라졌습니다.
で農村の合併も進んで、地方農村に今まで、順調にずっとあった雇用がなくなり、そして、農協や自治体の小さな、ね公共を預かる機関がなくなっていったのが2000年代です。 그러니까 당시에 농촌이 합병이 되면서 지방과 농촌의 이제 고용 기회들이 좀 사라지게 됐고 농협과 지자체와 관련된 일들도 많이 사라지게 됩니다. 最後にこう地方、その改革の中で三位一体といって税源の異常、地方への異常みたいなものも企画されたんですけども、それは進まないまま結局地方分権を進めないまま行財政改革をやってしまったということです。 그래서 지방에 재원을 보내자는 얘기들도 있었지만 그런 좀 지방 분권이 이루어지면서도 그렇게 실행되지는 못했습니다. 行財政改革をやり、省庁再編をやり、それから国会議員の選挙区の、小選挙区画っていうんですけど、選挙区の改革をやって、ある意味では地方分権とセットであればよかったんですけど、地方分権しないまま改革をやったので、中央集権化が異常に2000年代に進んだということです。 당시에 뭐 선거구 문제라든지 여러 문제들이 좀 있었는데 이게 지방 분권과 같이 이루어졌으면 더 좋았는데 그렇게 이루어지지 못하고 중앙으로 권력이 집중되는 결과를 낳게 되었습니다. 回りくどく言ってしまったので、もっとはっきり言いますと、地方分権改革を2000年代に90年代から2000年代に進めるということが一方であったんですけど、それを進めずにむしろ中央集権化を全てにおいて進めたことが実は人口減少が止まらなくなった原因だというふうに見ることができると思います。 그러니까 아주 단적으로 말씀드리면 90년대부터 2000년대에 지방분권 개혁들이 이루어졌다고 얘기를 하지만 당시 실제로는 중앙 집권화가 이루어졌고 그것 때문에 출생률이 떨어지게 되었다 이렇게 말씀드릴 수 있습니다. つまり計画されていた地方分権化を進めないまま行財政改革で中央集権化を進めたということによって人口減少は止まらなくなったという意味で、政策の失敗だというふうに結論付けることもできます。 그래서 지방 분권을 계획을 했지만 결국은 대규모 행정적 개혁들이 진행되면서 중앙으로 중앙 집권화되는 일이 벌어지면서 인구 감소가 일어났다 이렇게 말씀드릴 수 있습니다. で、これを飛ばして、でも日本でも全て絶望的なのではなくて、実は密かにですね国民たちが政策的に何もしてないんですけど、伝統的な社会を持続させ、むしろそれを再生させて地域社会をなお存続させようとしている動きがあります。それが最初に私が挙げた限界集落の真実という本の中で書いてあることで、これをちょっと簡単に説明しています。 그래서 그렇지만 모든 것이 절망적이지는 않았다는 것에 주의를 할 필요가 있는데요. 국민들이 이런 변화를 좀 견디면서 소소한 저항을 하면서 전통사회를 좀 지키고 지역사회를 유지하려고 노력을 해왔습니다. 幻覚集落とは何かということですが、簡単に言うと65歳以上のですね高齢者が50% 以上になっている集落のことを指します。で65歳以上の高齢者が半分超えてても、こちらでもそうでもそんなに問題はないかと思いますけども、もともとこの大野明先生が、1988年に作った概念です。 그러니까 한계의 마을이라고 하는 것은 65세 이상의 인구가 절반을 넘게 되는 상황을 얘기하는데 사실은 그런 상황이 오더라도 그렇게 문제는 되지 않습니다만 사실 이 오노 아키라 선생님이 얘기한 이 이론은 1988년에 만들어진 것이었습니다. 当時はそういう集落があったら大変だと思ってたんですけど、それから、35年経つですね。5年経って分かってきたことは、なおも限界集落は消えていません。 그래서 당시에는 이게 이런 마을이 생겨나는 것이 문제가 되고 사라질 것이라고 예상을 했습니다만 사실 35년이 지난 지금도 사라지지 않고 있다. 이게 사실이 되겠습니다. 当時多分70代80代しかいなかった集落はもう30年経ったり消えているはずですが、消えていないということは誰かが帰っているということですね。
그래서 70대 이상, 80대 이상 분들이 계시지만 사라지지 않고 있는 것은 결국은 누군가 돌아오고 있다는 얘기가 되겠습니다. こっちはどうかわかりませんが、実は父親が死んだら帰るとかあるんですよね、親子の関係の中では。だから、高齢者ばかりだから、困ってるかというとそうではなくて、誰かがむしろその人がいなくなった方が帰りやすいということもあるのかもしれません。 그러니까 아버지가 돌아가시면은 이제 마을로 들어가겠다고 하는, 그래서 고령화가 그걸로 끝나지 않고 반드시 다른 사람들이 좀 돌아가고 있는 상황입니다. 繰り返し村はしぶといというのが、この問題に関わる専門家の一致した意見で、なかなか日本人もしっかりやってるなというふうに、よく言われているところです。 그래서 다시 한번 말씀드리지만 마을은 아주 끈질기고 강인하다, 이런 표현이 이 문제와 관련된 전문가의 견해로 보시면 되겠습니다. で政府の調査があって、それを報道だとまた、ね、メディアが時々悪いことするって言いましたけど、次々と消えているかのようにこれを報道するメディアもあるんですが、よく見ると消えると言ってたのに、ほとんど消えていないという結果が出ています。 그러니까 정부 조사 결과를 메디아에서는 사라지는 것처럼 이렇게 보도하기도 하는데, 잘 보면 결국은 사라지지 않고 있습니다. でこれ、去年今年のまた秋田の方ですけど、過疎先進地の秋田ですけど、もうあと数件みたいなところもあるんですけど、割と健全で、草刈りとか、勝手に別に政府がやったり行政がやったりしてるわけじゃなくて、自分たちで勝手に田畑もしっかり運営しているところです。 여기는 이제 아키타, 제가 다니고 있는 아키타 지역인데요. 아직도 굉장히 건재하고 행정의 도움을 받지 않고 자신들이 문제를 해결해 나가고 있습니다. でなぜ限界集落は消えないのかということですが、2つ理由があって、1つはやっぱりそれは行政がちゃんとインフラを用意しているからですね。 한 개의 마을이 왜 소멸하지 않고 있는가? 첫 번째로는 행정이 인프라를 잘 제공하고 있기 때문입니다. 確かに20個もあった集落が3個4個とかなると、非常に、ね、集落は地域としての役割を果たしにくくはなります。 사람이 줄어들게 되면 아무래도 뭔가 지탱하는 게 쉽지는 않습니다. しかしそれは行政がしっかりと支えていれば、実はそんなに問題になることはありません。 하지만 행정이 잘 지원을 하면 별로 큰 문제가 되지 않습니다. その時に、都会にいる人たちがこう言うかもしれませんね。行政に頼って存続するような集落なんかなくなった方がいいんじゃないかということですけども、実は行政サービスに頼って生きているということでは、村よりも都会の暮らしの方が、都会の暮らしも変わりはありません。 그래서 도시에 살고 있는 사람들은 행정에 의지해서 존속하는 마을은 빨리 사라지는 게 낫지 않을까라고 얘기를 하지만, 행정 서비스에 의지해서 살고 있다는 점은 도시 생활도 별반 다르지 않다고 하겠습니다. むしろ都会の生活に比べれば、限界集落で暮らしているお年たちよりの方が、そこまで行政に頼っておらず、自分たちでやっているということが言えるかと思います。 그러니까 도시 생활에 비해서 한계 마을에서 살고 있는 노인들이 더 행정에 의지하지 않고 자신들만의 힘으로 살고 있다, 이렇게 말씀드릴 수 있습니다. ある意味では行政に頼っているのは個人では難しいインフラだけだということが言えるかと思います。 그래서 다시 말씀드리면 행정에 의존하고 있는 부분은 개인이 확보하기 어려운 공공 인프라다, 이렇게 말씀드릴 수 있습니다. 逆に言うと、それを切るぞって言われると大変なことになるんですけど、都会でソウルでそんなことは本当に言えるんでしょうかということですね。 그래서 이런 것을 더 이상 지원하지 않겠다 이러면 큰일이 벌어지는데요. 이거는 뭐 도시에서도 이런 일이 일어나면 어떤 일이 벌어질까 상상해보면 알 수 있습니다. でももう一つは、別にインフラだけで限界集落が維持されているのではなく、やっぱり家族が支えているからです。 그리고 다음으로 인프라만이 아니고 다음으로는 가족의 지지라는 부분이 있습니다. 限界集落の高齢者は一人で暮らしていても別に家族から孤立して暮らしているわけではありません。 한계 마을에 계시는 고령자분들은 혼자 살지만 가족으로부터 고립되어서 살고 있는 것은 아닙니다. 大体村の人たちは子供がたくさんいるので、この子供のうちの誰かが、本当に遠くまで出ていかずに近くにいて、
まあ、いろんな形でその親たちの面倒を見ているということがあるわけですね。 그러니까 농촌에는 이 아이들이 굉장히 많기 때문에 사실은 그 중에 한 명이 가까이에 살면서 부모를 돌보고 있는 것으로 보면 되겠습니다. まあ、それどころかそういう都会の人たちの若い人たちの暮らしを、限界集落のお年寄りたちが支えている面もあります。 그리고 반대로 이런 도시에서 생활하는 이 젊은이들의 생활을 농촌에서 지지하고 있는 면도 있습니다. そうした都会に出た人たちはまたどこかで帰ろうと様子を伺っていて、チャンスがあったら帰ろうとし、実際にこの10年間ぐらいでかなり帰っているということになります。 그래서 도시에서 살고 있는 이 젊은이들이 기회만 있으면은 다시 농촌으로 돌아가려고 하고 있기 때문에 실제로 마을은 사라지지 않고 있습니다. だからインフラはインフラだけで維持されているのではなくて、そのインフラを使って帰ろうとする力が維持し帰ろうとする力が働いているということが重要です。 그래서 인프라만에 의존하는 것은 아니지만 인프라가 있기 때문에 돌아가고자 하는 동기부여가 되는 상황이라고 하겠습니다. でこれ日本の、高齢化率を表すメッシュの地図でちょっと古いんですけど、最近になると全部赤くなっちゃうのであれなんですけど、赤いところが、いわゆる限界集落があるところになります。 이게 이제 2005년 거여가지고 좀 오래돼서 고령화율을 보여주고 있는데 지금 이제 찍게 되면은 이제 전국적으로 다 빨간색만 나오게 될 것 같습니다. 地域差はあるんですけれども、もう特に西日本はもう真っ赤っかで、ほとんどが山間部が限界集落になっているということは分かると思います。 지역차가 있기는 하지만 서쪽에 있는 일본 지역들은 굉장히 고령화율이 높은 걸로 확인이 되고 있습니다. で、こういう感じですね。関東は青いので若い人たちが集中している。 이게 이제 동경을 중심으로 한 관동 지역인데 이제 파란색으로 젊은 사람들이 많은 것을 알 수 있습니다. ただし例えばこの日本のね、四国なんかは真っ赤っかですけど、その子供たちはどこにいるかというといきなり東京に行ったりしないで、中学の近くのね帰還集落のところに移動してたり、あるいはこの中陸山間部だとこの広島とかこの青いところですね、青いところから瀬戸内海の青い工業地帯に移動していて、大阪や京都、大阪なんかにも行ってないということで近くにいるということです。 이게 이제 서쪽 일본 상황인데요. 이 빨간 지역들이 좀 많이 보이기는 하지만 그들의 자녀들이 어딨냐 하면은 그 근처에 있는 도시에, 그래서 녹색 지역이 있는 그곳에 살고 있을 가능성이 굉장히 높습니다. おそらくここの本村郡でも随分ここのね、中心市街地の住宅団地が非常に増えてますけど、周りからの人口を集めてるだけなので、逆に言うとこれは戻りやすい人口なんじゃないかなと思います。これがソウルに行ってしまうとなかなか帰ってこないということになるのかなと思います。 홍성군 같은 경우에는 지금 시가지 중심으로 새로운 타운들이 조성이 되고 있는데 이 인구들이 홍성군 안으로 더 들어올 가능성이 큰 것으로 봐야 할 것 같습니다. 그래서 서울로 가게 되면 홍성군으로 바로 진입하기는 어렵겠지만 이 시가지에 있으면 홍성군으로 더 농촌 지역으로 들어오기는 쉬울 수 있을 것 같습니다. そして西日本と東日本でも影響力が違っていて、実は東日本、私が東北地方の研究をやってると言いましたけども、東日本はすごく工業地帯がもう関東にしかないので、そちらへの集中が非常に激しい。それは多分韓国の中でも地域間のね、いろんなソウルとの影響を受けやすい、受けにくいという違いがそれぞれの地域の中であるんじゃないかなと思います。 그래서 일본은 동일본과 서일본에서 조금 차이가 나는데 동일본 같은 경우에는 공업지대가 있어서 더 집중이 좀 되고 있는 곳이고 한국도 이런 지역 사정을 비교하면 좀 비슷한 상황이 아닐까 하는 생각이 듭니다. それでも例えば、私が調べた青森県の農村でも一番奥の1のところからすぐ麓の2のところや近くのね都市の周辺部の一番近い高画住宅団地に移動して2、3のところですけどいて、4や5、6みたいなところには行かない。そこに行くのはむしろ3のところの人が4に行き、4のところの人が5に行き、5のところの人が6に行くというふうな、そういう玉突きの関係が見られるということです。 그래서 농촌 지역인 1에서 그 주위에 2, 3 그리고 4까지 나올 가능성은 있지만 갑자기 5에서 6으로 가거나 하는 가능성은 굉장히 희박하다 이렇게 보면 되겠습니다. はい、わかりました。そういうことで、そういう次お願いします。
そういう状況の中で、UIJ ターンというものが2010年ぐらいから、一つの東日本大震災のきっかけにして始まり、これが今日本では一つの流れになっていますが、そういうなんていうか家族の準備がしっかりあったということ、それから、行政がしっかりインフラを守ってきたということが背景にあるということを覚えておいてください。 그래서 일본에서는 2010년, 2021년 동일본 지진 이후에 U턴, I턴, J턴들이 굉장히 많아지게 됐는데요. 이런 결과를 가지게 된 것은 가족들이 좀 잘 준비를 했다. 그리고 행정의 인프라 지원들이 있었다. 이렇게 말씀드릴 수 있습니다. で最後の結論なんですけど、 마지막 결론이 되겠습니다. 人口減少はどこで止まるのかという時に、私の結論は社会学者なので非常につまらないと思われるかもしれませんが、基本的にはこれを経済だとか何か政策の問題だとかという前に価値の問題だという形で、結論をつけることが多いです。 저는 사회학자로서 이 출산율의 문제가 어디서 나오느냐 하는 것에 대해서 제가 보기에는 경제나 정책 문제는 아니고 가치의 문제다 이렇게 말씀드리고 싶습니다. その時に一つ大事なことは、日本で少子化問題をこうやって議論していると、なんていうかな、止まらない少子化を止めることは絶対にできないというふうに反発を受けることがあることです。 이거 이제 일본에서 출생률 문제를 반드시 해결하겠다 이렇게 되면 또 다른 문제가 생길 수 있다는 말씀을 드리고 싶습니다. で時間がないので少し説明を走りますけど、この、シミュレーションを後でちょっとゆっくり見ていただければと思うんですけど、合計特殊出生率日本は 1.4 ですが、これを戻すの2に戻すのに必要なことがどれぐらいのことなのかということをシミュレーションしたものです。 이게 나중에 이 시뮬레이션을 자세히 좀 살펴봤으면 좋겠는데요. 출산율 1.4에서 2로 되돌리려면 어떻게 해야 되는지를 나타내고 있습니다. 結論は日本人の中で日本人に聞いた時に、結婚したいと思っている人がみんな結婚すればよく、結婚したくない人は結婚しなくてよい。それから、子供を産みたいということを実現するとちょうど2になるということですね。 그래서 결론부터 말씀드리면 결혼을 희망하는 사람들은 결혼을 실현할 수 있도록 하면 되고 부부에서 자녀를 가지고 있는 사람들이 더 많이 낳을 수 있도록 하는 것을 실현시키면 됩니다. でそれは、なんていうかみんながみんな結婚して4人も5人も産むような数ではありませんということです。 그러니까 누구나 다 결혼해가지고 4명 뭐 이렇게 낳을 수 있는 것은 아니라는 얘기입니다. ちょっとしたことで人口減少問題というのは起きているし、ちょっとしたことで、解決する問題だというふうに考えた方がいいというふうに思っています。 저는 작은 곳에서 작은 해결책을 발견할 수 있다 이렇게 말씀드리고 싶습니다. それを考えていくのに、集落点検っていうのがあるんですが、ちょっとこれ時間がないので少し飛ばして、要するに集落レベルでこういう結婚とか子育てとか子どもの数とかみたいなデリケートな問題は政府でやるよりはもうちょっと身近なところで、それもやっぱり女性中心に、それからできれば若い人たち中心に考えた方がいいということで、私みたいなね男の年配の人間はこういうところが一旦引いて、お任せした方がいいということです。 마을 점검에 대해서 이제 자세하게 말씀드리지는 못하지만 이거는 절대로 정부가 개입해서 될 문제는 아니고 우리 가까운 곳에서 그리고 여성을 중심으로 젊은 사람을 중심으로 해결이 돼야 된다. 나같이 연배가 가진 사람이 뭐라고 해서 될 문제가 아니다. 이렇게 말씀드릴 수 있습니다. 結局全ては価値観の問題です。ですので最後結論これをちょっとやってみようと思いますが、私の本の本当のタイトルは、都市の正義が地方を壊すというタイトルでした。 正義が地方を壊す。 이게 결론적으로 이게 가치관의 문제라고 생각하게 되는데요. 도시의 정의가 지방을 살린다. 원래 책 제목은 이것이었습니다. その都市の正義は選択と集中や最初に紹介した競争と淘汰という言葉で表すことができるかと思います。 도시의 정의라는 것은 아까 말씀드린 선택과 집중 그리고 경쟁과 도태라는 말로 대변될 수 있겠습니다. でこの選択と集中や競争と淘汰はなんとなく、かっこいいのでみんなこれがすごいものだというふうに思い込むんですけども、価値としては非常に問題のある価値なんですね。
이게 선택 집중, 경쟁 도태라는 말이 멋져 보일 수 있지만 정말 문제가 많은 단어라고 하겠습니다. 選択と集中は結局選択される人と選択されない人が出てくるということになります。 선택한다는 것은 선택받는 사람과 선택받지 못한 사람이 생겨나게 되는데요. 選択されないと困りますよね。選択されないと困りますので、選択されないということは排除ですので、排除されないように、配慮が働いていくことになります。 선택되지 않게 되면 배제되게 되는데 이 배제되지 않기 위해서 배려가 필요하다고 하겠습니다. 配慮されないように権力に取り入れようとして上から下への上位下達の関係というのが生まれてくるようになります。 그러니까 배제되지 않기 위해서 위에서 요구하는 것에 이렇게 좀 복종하게 되는 그런 것들이 만들어진다고 하겠습니다. そしてそれは結局権力やに対する依存の関係を生んでいくことになります。 그래서 그것이 결국은 권력과 의존하는 관계를 만들어내게 되는 것입니다. こういう関係が、良い社会状況を生むとはとても思いますよね。むしろ確一的で硬直的な社会を生み出で全体主義的な社会を生み出すことになります。 이게 결론적으로는 전체주의적인 그런 사회를 만들게 되는 것으로 볼 수 있습니다. それに対して、普通みんな分かってるわけですが、多様なね、いろんな人たちがそれぞれの生き方をそれぞれに尊重して生きるような多様性の共生というのがそれに対する価値観になるかと思います。 그래서 이런 것과 비교해서 여러분도 잘 아시겠지만 이제 다양한 것들을 서로 공생하면서 존경하는 그런 것들이 만들어져야 하겠습니다. これは村の価値だというふうに日本の中で言えると思いますし、こちらでも同じではないでしょうか。 이게 일본에서 얘기하는 마을의 가치라고 할 수 있겠습니다. 村だけでなくて伝統的な町もそうだと思いますけども、排除せずにみんなを取り込む包摂ですね。みんなでうまくやっていこうという考え方が基本だと思います。 전통적인 마을에서 지금까지 해왔던 배제가 아닌 포섭하고 포용하는 것이 더 중요하다고 하겠고요. そして自立というと、経済的自立のようになりますので、そうではなくて、むしろ、依存から、お互いに支え合う共依存ですね。そういう価値になってくるんじゃないかと思います。 그리고 의존이 아니고 자립을 얘기하면 경제적인 자립을 좀 강조하게 되기 때문에 경제적인 부분이 아니라 공의존하는 것을 얘기하게 되겠습니다. そしてそれを上位下達、上から下へというふうなね、権力が上から下へとストッと上の言うことどんどん言うことを聞いていく社会がいいんだということではなくて、やっぱり下からの自治共同が基本になってくる社会なんだと思います。 그래서 상의하달하는 그런 권력의 방식이 아니고 자치하면서 협동하는 것이 중요하다고 하겠습니다. 一見こういう価値観っていうのは古くて伝統的で保守的だと思われがちですが、基本的にはこの価値観をしっかり守っていけば多様なものが多様なままにいろんな形で出現するようなそういう多様性のある社会になるかと思います。 이런 것이 오래되었다고 할 수 있지만 굉장히 전통적인 것으로서 이러한 것을 통해서 다양함이 실현이 되고 다양한 사회가 만들어질 수 있다고 하겠습니다. 私の結論はこういう伝統的なこれアジアに共通の社会観だと思いますけども、そういうものをヨーロッパやアメリカの社会観を受け入れることでどこか私たちおかしくなっていて、心に病が生じていて、なぜかもう子供が生まれないという状態に社会全体が病理的になっているんですけども、それを回復することはやっぱり先祖が私たちのね、先達たちが、当然だと思っていた価値観を取り戻せたということが、私の結論になります。 서구 문화가 이제 들어오면서 굉장히 사회가 많이 병들어가고 있는데요. 그래서 선조가 준 이런 전통 그리고 아시아 이런 사회관들을 좀 지켜나가는 것이 해법이 될 것이라고 생각합니다. そのためにも日本のね、地方創生、地方消滅とかっていったようなものに惑わされずに、足元を見て、何が一番大切なのかということを探っていくこと、そして、いろんな陰謀に惑わされずに、しっかりとですね、した政策をしっかりとした形で、計画的に作り上げていくことなんだと思います。 그래서 지역 소멸이라는 뭐 이런 단어에 휘둘리지 말고 뭐가 중요한지 이런 음모론에 휘둘리지 않고 잘 계획을 만들어 나가는 것이 중요하다고 하겠습니다. そのためには政治がしっかりと地方分権の方へ、地方へと足元の方へと向いていくことが必要で、特に僕は実は
市町村、日本だと市町村長じゃなくて村会議員とか町会議員とか小さな単位の議員が小さな地域にきちんと目を向けて、若い人たちや子供や女性たちに目を向けて活動することが必要だという形で、いろんなところで講演して回っているということです。 그래서 정치적으로는 지방분권이 필요하고 시정촌 단위가 아니라 국회의원이 아니라 촌 단위의 촌회의원 뭐 이런 마을 단위의 의원들이 필요하다고 생각이 들고 더 젊은 사람들과 여성들 그리고 아이들에게 집중해서 정책을 만들어 나가는 일이 중요하다고 생각합니다. ということで、今関係人口という言葉もこちらに来てね、いろいろと誤解されている面もあると思いますが、あれも私政府の中でいろいろと関わってやったことがありますので、本当はちょっとそれも話してみたかったんですが、後でもし何かあれば私の方に、来ていただければどういうことなのかということを教えたいと思います。以上で、私の話をちょっと飲んじゃったんですけど申し訳ありません。ありがとうございました。감사합니다。 네. 최근에 강진구라는 말이 다시 또 유행하고 있는데 그 부분에 대해서 약간의 오해가 있는데 그 부분에 대해서는 오늘 좀 말씀드리지는 못했고 궁금하신 분들은 다시 한번 이렇게 얘기를 해주시면 얘기할 수 있는 기회가 있기를 바라고요. 조금 시간이 늘어지기는 했습니다만 발표는 여기까지입니다. 발표를 들어주셔서 감사합니다. 네. 발표를 해주신 야마시타 유스케 교수님한테 다시 한번 큰 박수 부탁드리겠습니다.